একটা সময় আছিল রে ভাইয়াইন, আমি গানর রাজা আছলাম রে ভাই। সারা দেশর মানষে আমারে গানর রাজা ডাকতা, এমনে নায় রে ভাইয়াইন, ইতা কারণ আছে। অউ বাদে অউ গানর রাজা রাজা ডাকি ডাকি, অউ ডাকে ডাকে, অউ সুরে সুরে আর কি। বাদে আমার নামও লাগি গেল গানরাজ। অউ গানরাজ কইলে এক নামে সারা দেশে রে ভাইয়াইন আমারে চিনতা রে ভাইয়াইন। ইতা গান নি রে ভাই, ভাই রে ভাই রে ভাই, আর ইতা কণ্ঠ। সোনা বন্ধুরে কইয়া টান দিয়ারলে রে ভাই, বুঝা যাইতো ইতা রে ভাই, কই থাকি মনো কয় মাটি ফুটিয়া আওয়াজ বারর, অলা এক কণ্ঠ আছিল রে ভাইয়াইন রে। গান যেহেতু গাইতাম, অউ আমরার অত্র ডিস্ট্রিক্টর ভিতরে নানি, তুমি এখন হিসাব করি দেখবায় নে, কয়েক লাখ পাগল আছইন রে ভাই। এর মাঝে বেশিরভাগ পাগল খালি মোর গান হুনি হুনি পাগল অইছইন। পাগল কিতা, ইতা জাত পাগল রে ভাই, ইতার একবারে মাথার তার উর ছিড়িয়া বেড়ে লইয়া রে ভাই, এখন টাল নিশাখুরর লাখান পথে পথে আটিরা, কুনবায় দিন যার কুনবায় রাইত যার কইতা পারইন না রে ভাই। ইতা খালি অউ মোর গান হুনিয়া পাগল অইছইন রে ভাই। আমার রে ভাই এক ডিমান্ড আছিল নানি ভাই রে ভাই, যেছাখানো বড় বড় অনুষ্ঠান অইলে রে ভাই, ফট করি মোরে ফোন দিলাইতা। আমি তো কইতাম, "ও বাবা ভাইয়াইন রে, তুমরা মোরে পারতায় নায়, আমার ইতা ডিমান্ড বাড়ি গেছে, বউত উপরর লেভেলো উঠি গেছি রে ভাইয়াইন।" ইতায় কইতা, "তুমার ডিমান্ড কতখান বাড়ছে, তুমার কত লাখ টেকা, কত কোটি টেকা লাগে তুমারে অনুষ্ঠানো আইতে অইবো, যে কুনু তুমারে এখন তুমার বাড়িত বিমান ফাটাইমু, বিমান ফাটাইয়া তুমারে আনমু।" অলা ডিমান্ড অইছিল রে ভাইয়াইন। তো অখন তো তারা আর ছাড়তো না রে ভাইয়াইন, তা টেকা পয়সা তুমি কত চাইবায়, যা চাইবায় তা দিবো, বিমান উমান ফাটাই দিবো। ফাটাইয়া রে বাবাইন, এখন তো গেলাম গি নানি অনুষ্ঠানো গিয়া রে ভাইয়াইন, ইয়া, এক অনুষ্ঠান বিশাল আয়োজন করছে নানি, আর লাখ লাখ কোটি কোটি মানুষ রে ভাই। এখন গিয়া স্টেজো উঠিলাম রে ভাই, এখন পয়লা তো আধা ঘন্টা যাইবোগি, কুনু গান গাওয়া যাইতো নায়, কিতার লাগি মানষে এমন ভিড় জমাইয়া নানি, আর এগে আরেগুরে উড়িয়া মারিলরা রে ভাই। এখন অউ মরা লাশ অতা আগে টানি টানি হরাইয়া নিয়া দলা করিয়া ফালাইয়া শুরু অইলো নানি অনুষ্ঠান রে ভাই। খালি গানো টান দিলাম নানি, আর রে ভাই অনুষ্ঠান শুরু করলাম, গান গাইতে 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 একবারে অনুষ্ঠান শেষ করলাম নানি। শেষ করার পরে দেখি রে ভাই, ই অনুষ্ঠানো যা লাখ লাখ মানুষ আছলা নানি, সারা পাগল অইগেছে। একবারে জনুন পাগল রে ভাই, যেতায় অনুষ্ঠানর আয়োজন করছইন নানি, যেতায় অনুষ্ঠান বানাইছইন, অতা পর্যন্ত পাগল রে ভাই। এমন পাগল অওয়া অইছইন, এগে আরগুরে এখন খালি কামড়াইলিতো, খাইলিতো ছাড়া আর কুন্তা বুঝে না রে ভাই। এখন গেলাম নি অত টেকা চুক্তি করি, যেতায় অনুষ্ঠান বানাইছইন তারাও পাগল অইগেছে। এখন কুরে ভাই আমারে টেকা দিতো কেগে? এমন মুসিবতো পড়লাম। অউ অলা রে ভাই, অউ তো শুরু অইগেছে। এখন যেগুরে গেছে টেকার লাগি যাইতায় নি, কামড়াইলিবা রে ভাই। অউ অলা রে ভাই, এখন অউ আমি অনুষ্ঠানো, তারা অনুষ্ঠানো মোরে দাওয়াত করে, অনুষ্ঠানো যাই নানি। গিয়া রে ভাই অনুষ্ঠান করি, করা বাদে দেখি সারা মানুষ পাগল অইগেছইন, অনুষ্ঠান যেতায় আয়োজন করছইন অতাও পাগল অইগেছইন। এমন পাগল রে ভাই, এখন আর মোরে আর টেকা দেইন না। টেকা দিতো কিলাতে, তারাও তো পাগল অইগেছে। টেকা পয়সা যেতা তারা আমার লাগি পুরা বান্ডিল অকল আনছিল নানি, ইতা কিবা পাগল অইয়া তারা কামড়াইয়া খাইলছে রে ভাই। এখন কই যাইতায়? অউ অলা রে ভাই, আমি অনুষ্ঠানো যাই, টেকা চুক্তি করিয়া যাই, গিয়া মানুষ পাগল অইযায়, টেকা উকা সবতা কামড়াইয়া খাইলায়, খাইয়া এখন আর আমারে টেকা দেয় না। এখন রে ভাই, ইলা দিন যাইতে যাইতে কত অনুষ্ঠান করছি আর কত রে ভাই আনা টেকা, এখন অনুষ্ঠান করতে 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 মাথায় উথায় আর জারের না, পকেটো নাই রে বাবাইন, 1 টেকা বিড়ি খাওয়ার টেকাও নাই। অলা এক সমস্যার মাঝে পড়ছি নানি। আর রে বাবাইন, এখন আর কুনু অনুষ্ঠানো যাইও না, মানষে কয়ও না, যাইতায় কিলাতে? এখন আর গান যেতায় করাইতা, গান যেতায় হুনতা নানি, ইতা সারা পাগল রে বাবাইন। দেশে দেশে, জিল্লায় জিল্লায় ইতা ঘুরাইরা, মাথার তার ছিড়িয়া বেড়ে লইয়া ইতায় ঘুরাইরা। আর আমিও তো এখন অলা বেড়ে লইয়া ঘুরাইয়ার রে বাবাইন।